క్రాఫ్ట్. ఎన్ని రోజులు అవుతుంది అన్న నువ్వు తీసుకొని? ఇది నెల అయింది. నెల అయిందా? ఇది మూడో పాటు. ఎలా ఉందన్న ఫలితం? ఎలా ఉంది? సూపర్. మైలేజ్ ఎంత వస్తుంది? అంత మొత్తం అది నీళ్ళు భోజ రానికి నీళ్ళు కట్టాలి. ఒక్క తీపి మట్టిని గుడ్డుకాడ అది దీంతో పడుతుంది. అది నేను చేపిస్తుంది. ఒక్క లీటర్ డీజిల్ పోతే ఎంతసేపు నడుస్తుంది? టైం అయితే చూడలేదులే కానీ 2 ఎకరాలు వస్తుంది. 2 లీటర్లు అంటే లీటరు ఈ 2 ఎకరాలు వస్తుంది. అంటే ట్యాంక్ ఫుల్ చేస్తే 2 ఎకరాల వరకు బాగుపడుతుంది అలా. అంతే 2 బాగుపోతే 2 ఎకరాలు ఉంటుంది. 2 ఎకరాలు 2 ఎకరాలు 2 బాగుపడుతుంది అని 2 బాగు అంతకంటే ఎక్కువ పడుతుంది. బాడీ పెయిన్స్ కానీ ఎలా ఉందా? అసలు ఆ పెయిన్ అనేది లేదు, అది వైబ్రేషన్ అయ్యట్లేదు. 5 HP కాబట్టి వైబ్రేషన్ అయితే లేదు. ఫ్రీ అనిపిస్తుంది. ఫస్ట్ పార్ట్ ఏమో కానీ సెకండ్ టైంలో చేసినప్పుడు మధ్యలో నిద్ర వస్తుంది. ఇప్పుడు అరకతో దున్నప్పుడు ఇలా ఉంది, దీంతో దున్నప్పుడు ఇలా ఉంది? మీకు అరకతో కన్నా ఇదే మంచిగా. ఇప్పుడు ఈ రూటర్ వైట్ అరక అయితేనో 2 సార్లు కొట్టవలసి వస్తుంది. 2 సార్లు ఓసారి గురి తోలాలి, మళ్ళీ గుంటక తోలాలి, అర్థం నిద్ర తోలాలి. 4 సార్లు అవుతుంది అరక. దీంతో 20 కొడితే సరిపోతుంది. అరక ఎన్నిసార్లు తోలినా ఇంత తేడా కాదు. సో మొత్తానికి పని కూడా సులభం, మనిషికి కూడా. ఇప్పుడు నాకు ఏదైనా ఫోన్ వచ్చింది అనుకో, అలా పెట్టేసి వెళ్ళిపోయి మాట్లాడుకొని వచ్చి మళ్ళీ స్టార్ట్ చేసి మళ్ళీ పని చేసుకోవచ్చు. ఎట్లయితే కట్ చేయాలి. మొక్కలు కానీ డ్యామేజ్ అవుతుందా దానివల్ల? ఏం లేదు. అంటే మనం దాన్ని అచ్చుబట్టి అడ్జస్ట్మెంట్ చేసుకోవాలి. దాని అటాచ్మెంట్ అనేది మనం ఇప్పుడు నాది 30 ఇంచుల 38 ఇంచుల. ఎంత ఉంది ఇది? 38. నిలువ అంతా సేమ్ అంటారు? అడ్డం అంతే నిలువ అంతే. మంచిగా బండి పడుతుంది. ఏ మన చెట్టు చూసుకొని కూడా మళ్ళీ వచ్చు. మొత్తానికి ఎటువంటి ఇబ్బంది లేదు. చెట్లు తొక్కటం, చెట్లు పోవడం ఏం ఉండదు. ఎట్లయితే ఆడాడ చెట్లు పోతాయి కానీ దీంతో అయితే ఏం సేఫ్. మీరు వాడేదాన్ని బట్టి అయితే పర్వాలేదు. ఒకవేళ తోట రైతులు తీసుకోవచ్చు దీన్ని పక్క. ఎందుకంటే ఇప్పుడు ఎక్కువగా రైతులకు ఉపయోగపడేది ఇదే. ఇప్పుడు మిరప స్టార్ట్ అవుతుంది, సాగు మొదలవుతుంది కాబట్టి అప్పుడు మిరపలో దీన్ని వాడచ్చా? ఫుల్గా 38 ఇంచులు పెట్టి వేసుకుంటే సరిపోద్ది. ఎంత వేసుకుంటే బెటర్? అది తోట 38 ఇంచులు సాల్ తోట పెట్టుకోవాలి. ఇది 5 HPకి అంతే పెట్టుకోవాలా? 7 HP కూడా అంతే పెట్టుకోవాలి? ఏదైనా అంతే. 30 పైన పెట్టుకోవాలి. 9 HPకి కూడా అంతే. 35 పైన పెట్టుకోవాలి. 36 నుంచి 38. ఇప్పుడు కొంచెం పెద్ద పెట్టుకున్నాం అనుకో 3 సెట్ల బ్లేడ్లు వేసుకోవచ్చు. కొంచెం చిన్న 38 ఇంచులు పెట్టుకునుకో అటు 2 సెట్ల బ్లేడ్లు. ఓకేనా? ఎట్లా అనిపించింది? ఓకేనా? ఎట్లా అనిపించింది అన్న? మంచిగా అనిపించింది. తోలుతాండి మంచిగా అనిపించిందా? కొంచెం ఫాస్ట్గా పోతుంది. వడ్ల కంటే కొంచెం స్పీడ్గా పోతుంది.
సో ఏంటంటే ఇప్పుడు చాలామంది రైతులు కూడా మిరప సీజన్ మొదలవుతుంది కాబట్టి, సాగు మొదలవుతుంది కాబట్టి మీరు ఎలా ఉందని లైవ్లో చూడడానికి అయితే రావడం జరిగింది. ఎందుకంటే ఇది చాలామంది రైతులకు కూడా ఇప్పుడు మొదలవుతుంది. అందరూ కూడా ఇప్పుడు అరకాలు తగ్గినాయి, ఇప్పుడు వీడియోలో పెరిగినాయి, రావట్లేరు. వాళ్ళు పిలిచిన రూపాయలు అడుగుతారు. శ్రమతో కూడుకుంది. మళ్ళా గొడ్లు ఉండాలా, దాన్ని టైం టు టైం చేయాలి. ఇది వర్షం పడ్డా కూడా సెకండ్ రోజు కూడా దీన్ని నడిపించచ్చు, కొద్దిగా దుక్కి బాగుంటే నడిపించచ్చు. దీంతో ఒకటి ఏంటంటే అన్న, ఇప్పుడు ఇక్కడ నుంచి ఇది సపరేట్ దున్నుకోవచ్చు, ఈ నుంచి ఇది సపరేట్ దున్నుకోవచ్చు, మళ్ళీ ఇది సపరేట్ దున్నుకోవచ్చు. ఎందుకైతే ఇళ్ళకే బండి తిరిగిపోద్ది కదా, తిరిగిపోతుంది. ఇప్పుడు ఎట్లున్నాయి అనుకో తిప్పలేముగా, బయటికి పోయి రావాలి. అదే గడ్డి బాగున్న కాడ ఆడనే 2 సార్లు అయినా కొట్టుకోవచ్చు. మళ్ళీ దానికి రివర్స్ కూడా ఉంది. మనకు ఏదైనా మూల కలిసి ఉన్నది అనుకో, వర్షం ఎక్కువ 10 ఆఫ్ చేసి 10 లేకుండా కానీ కొట్టుకోవచ్చు. ఆర్పు గడ్డలు ఉంటాయి, అటు ఈజీగా తోలుకొని ఆడనే మలుపుకొని అటు వరకు తోలుకోవచ్చు. తెల్లారి ఇటు తోలుకోవచ్చు. అంటే దానివల్ల లాభం ఏంటంటే ఇప్పుడు వర్షం పడ్డా కూడా దుక్కి ఆరినా కూడా చోట మనం తోలుకోవచ్చు. ఇటైతే రేపైనా తోలుకోవచ్చు, ఎట్లా తిప్పుకోవచ్చు, దాన్ని ఎక్కడంటే అక్కడ పాడు చేసుకోవచ్చు. అది చెరకల మొత్తంలో ఎక్కడంటే అక్కడ పాడు చేసుకోవచ్చు. ఒకవేళ ఇప్పుడు దీన్ని చూసి మిరపలో రైతులు తీసుకుంటారు, దీన్ని తీసుకొని ఏ హెచ్పి తీసుకుంటే బాగుంటుంది? 7 హెచ్పి తీసుకోవచ్చా, 5 హెచ్పి తీసుకుంటే బాగుంటుంది? నేనైతే మీరు మిరపలో వాడుతున్నారు కదా, మీకు అనుభవం చెప్పండి. నేను 5 హెచ్పి తీసుకున్నాను వరకు, కొంచెం పెద్ద తీసుకోవాలన్నట్టుగా వచ్చినాయి. 5 హెచ్పి అంటే ఒక మిరప ఒక 5 ఎకరాలు సాగిస్తే అయితే 5 హెచ్పి అంటే చిన్న మిషన్ తీసుకున్నా చిన్న అచ్చులో పోతుంది. 5 తర్వాత ఏమవుతుందంటే 36-38 అచ్చు పెట్టుకోవాల్సి వస్తుంది. మిరపలు అయితే కొద్దిగా అచ్చు పెంచుకోవాలి. 5 హెచ్పి అయితే సరిపోతుంది. 5 హెచ్పిలో కూడా పెట్రోల్ వర్షన్ అయితే సరిపోతుంది, డీజిల్ వర్షన్ సరిపోతుంది. డీజిల్ సరిపోదు. అయితే పెట్రోల్ బెటర్ అన్నా డీజిల్ బెటర్ అన్నా? దాంట్లో డీజిలే బెటర్. బండి పికప్ ఉంటుంది, దమ్ము లాగుతుంది. బండి స్టార్టింగ్ కూడా బండి కొంచెం వెయిట్ ఉండడం వల్ల లోతు దిక్కిపడి గడ్డి మంచిగా పోతుంది. రైతులందరికీ నమస్కారం. ఇవాళ మనము పవర్ వీడర్ అయితే చూపెడుతున్నాం. ఈ పవర్ వీడర్ అనేది కిసాన్ క్రాఫ్ట్లో 5 హెచ్పి డీజిల్ ఇంజన్, కిసాన్ క్రాఫ్ట్ 250D. ఇక్కడ మనము ఫార్మర్కి 1 మంత్ బ్యాక్ ఇవ్వడం జరిగింది. ఆ ఫార్మర్ స్పీడ్ బ్రేకర్ అంటే మనకు ఎట్లా ఉంది, అసలు ఎట్లా నడుస్తుంది అనేది ఈ ఫార్మర్ మాటల్లోనే మనం తెలుసుకుందాం, ఈ రైతు మాటల్లో. ఈ యువ రైతు వచ్చేసి మరిపడ, మన షాప్ వచ్చేసి బంగ్లా, మహబూబాబాద్ డిస్టిక్ బంగ్లాలో మన షాప్ ఉంటుంది. మన పక్కనే మరిపడ విలేజ్లో రైతు తీసుకున్నాడు. ఈ అన్న పేరు వచ్చేసి మనకు మహేష్. ఈ అన్న ఈ పవర్ వీడర్ గురించి చెప్పగలరా? మీరు తీసుకున్నారు కదా, ఎట్లా? నేను తీసుకుని నెల పైన అవుతుంది. నెల పైన అయిన కాంచి 3 పార్ట్లు చేసిన దీంతో. ఓకే, వైబ్రేషన్ లేదు, మెయిన్ ప్లస్ డీజిల్ మైలేజ్ మంచిగా ఇస్తుంది. ఓకే, 2 ఎకరాలు ఒక ట్యాంక్, 2 లీటర్ ట్యాంక్. ఓకే, ఇప్పుడు 2 పార్ట్లు బ్లేడ్లతో కొట్టిన. ఇప్పుడు లైట్గా నీళ్ళు కడదామని హాఫ్ ఫిల్ చేసి బోదేస్తాను. మిషన్లో మాత్రం డోకా లేదు, సూపర్, నాకు నచ్చింది. వైబ్రేషన్ అయితే మెయిన్ లేదు, రిస్క్ లేదు మిషన్ తోటి. ఓకే, మీరు అత్యంత వెడల్పు వేస్తున్నా? 38 ఇంచులో నేను ఎడ్లతో తోలిచ్చిన అచ్చు. ఓకే, అప్పుడు అంతకుముందు అయ్యే కదా, అట్నే తోలిచ్చిన. ఓకే, అప్పుడు కొనలే కదా మిషన్. ఓకే, ఈ మిషన్ ఎక్కడ తీసుకున్నారు? బంగ్లా శ్రీ వెంకటేశ్వర అగ్రోటెక్స్ లా గణేష్ డీలర్. ఓకే, ఈ మిషన్ ధర ఎంత పడదు మీకు? నాకు వచ్చేసి 62,000. ఓకే, ఈ మిషన్ మీరు ఎక్కడైనా చూసిరా, డైరెక్ట్ తీసుకున్నారా? నేను ఇంతకుముందు చూసిన, కానీ దాన్ని నడపలే. కానీ గణేష్ అనే అబ్బాయి అన్నా కానీ నేను 5 హెచ్పి కావాలని తీసుకున్నా. ఇప్పుడు మిషన్ తోటి ఏమేమి పనిముట్లు వచ్చినాయి మీకు? రోటోవేటర్ బ్లేడ్లు 2 సెట్లు వచ్చినాయి. ఇంకేమైనా వచ్చినాయా? అంతే. రోటోవేటర్ బ్లేడ్లు, ఈ వీల్స్ అనేవి నువ్వు చేయించుకున్నావా? వీల్స్ నేను బయట కొనుక్కున్నాను. అంతే, కంపెనీ నుంచి వీల్స్ రావు? రావు వీల్స్ రావు, ఓన్లీ రోటోవేటర్ బ్లేడ్లు 2 సెట్లు ఇస్తాడు. ఓకే, ఓకే, మళ్ళీ ఈ సైడ్ చక్రాలు కూడా ఇచ్చిండు, చెట్టు దగ్గరికి పోకుండా. మీరు ఈ మిషన్ నడిపించి మీరు సర్టిఫైడా? ఫుల్ దేంట్లో ఎప్పుడంటే అప్పుడు నేను పని చేసుకుంటాను. ఇప్పుడు తోటి రైతులు మీ దగ్గరకు వస్తా ఉంటారు, గెట్టు పక్కన కానీ పక్కన చాలా మంది చూసిపోతారు, బాగుందని అంటారు. మీరేం చెప్తారు? తీసుకోవచ్చా, తీసుకోపోవచ్చా? తీసుకుంటేనే బెస్ట్. ఈ అరకలతో పెట్టే బదులు వాళ్ళు ఏ టెన్షన్ లేకుండా పని చేసుకోవచ్చు. ఓకే, లీటర్ డీజిల్ ఎంత మైలేజ్ వస్తుంది బాబాయ్? ఎంత దున్నుతానో దాంతో? లీటర్ డీజిల్ తోటి ఎకరం దున్నుతాను, అంతేనా? అంటే ఎకరానికి లీటర్. ట్యాంక్ లో ఎన్ని లీటర్లు పడుతున్నాయి? 2 లీటర్లు కొంచెం 2 బావు, అంతే, ఎక్కువ పట్టదు. ఓకే, ఎన్ని సార్లు కొడుతుంది? 2 ఎకరాలు ఒక సాలు.
2 ఎకరాలకు ఒక సాలు కొడుతుంది అంటే ఎకరానికి ఒక సాలు. టైం ఎంత పడుతుంది మ్యాక్సిమం చూసిరా మీరు? టైం అంటే గెజ్జేలే 10 నుంచి 2 గంటల వరకు అయిపోతుంది. 2 ఎకరాలు ఒక సాలు అంటే 4 గంటలలో 4 గంటల్లో అయిపోయేస్తాను కొట్టేస్తున్నారు. అంతే స్పీడ్గానే. అంటే మధ్య మధ్యలో ఆగుడు అన్న నీనుడు మంచినీళ్ళు తాగుడు ఉంటూనే ఉంటుంది. కంపల్సరీ. ఓకే, మీ నెంబరు చెప్పగలుగుతారా? 9701 901 739. అంటే మా దగ్గరకు వస్తారు కదా రైతులు, మీ నెంబర్ ఇస్తాము. మీకు డౌట్స్ కానీ అసలు ఎట్లా చెప్తా. ఆ రైతుకి కంపల్సరీగా ఎవ్వరు ఫోన్ చేసినా వాళ్ళకు సాటిస్ఫాక్షన్ అయ్యేటట్టు చెప్తా. ఎందుకంటే నాకు నచ్చింది కాబట్టి నేను నడుపుతాను కాబట్టి వాళ్ళకి చెప్తా. మంచి పని కాబట్టి చెప్పాలి. ఓకే, ఏ కంపెనీ అండి ఇది? ఇది కిసాన్ క్రాఫ్ట్ డీజిల్ 5HP.